안녕하세요. 오늘은 난방누수하러 빌라 지층 세대에 방문해 드렸는데요. 지금 난방누수를 찾다 보니까 여기 지금 여기 거실과 주방 요 사이 문틀 요 밑에서 새는 거거든요. 자, 보면 두 군데가 돼요. 보시면 여기 근데 여기 하나 여기 두 군데 보이시나요? 여기가 두 군데 새는 거고요. 여기 보일러에서는 에러는 안 뜨고 고객님께서 자꾸 보일러 쪽에서 물이 싹싹 들어가는 소리가 들렸다고 합니다. 그래서 점검해 보니까 난방누수